继续来看国际消息，印度当咧举办12年一届的宗教活动大乌节，这6礼拜活动按4亿人参加。不过这阵因为人实在是太济了，烧矮烧缺，人打死人，目前上无14个人死亡，20个人受伤。 真条小钱变过铁丝网，个民众想要围在中弄到外口来。印度北部城市普拉雅格拉吉每12档才办一届宗教活动大乌节，这个月13开始举办，延过当地2到饭店1点外，所以因为就真人潮伤济，发生严重的烧矮烧杀事故。 美国媒体 CNN 报道，大乌节是印度4个城市每3档轮流办一届，为全国各地组织的信徒会去恒河、亚穆纳河、萨拉斯瓦蒂河3条河流交汇的所在，用圣水来洗身躯，代表净化罪恶。不过，为期6礼拜，节庆会有4亿人参加活动。 到日前为止，已经有1亿9700万人参加。所活动当时，组织伫河水边的人达到数千万人。真侪民众是已经洗好啊，伫岸边休困，所常常发生烧矮烧杀，造成参加的人死伤。现场民众表示，逃离现场的人伫出口阁拄到烧矮烧杀，要转来找另外一条出口的时阵，所发现出口已经互当局关闭。 और वो बोल रहे थे और के पुलिस को बुलाओ तो पुलिस सामने आ नहीं रही थी उधर ऐसे हुआ था हम लोग आ रहे थे तो वो धक्का दिया तो वो हम लोग उधर वो लेट गए सुबह गिर पड़े थे तो पूरी पब्लिक ऊपर चढ़ गई थी हम भी महाराज से बचे हैं हमारी मम्मी जी डेथ हो गई है हमारी मम्मी 过去印度的宗教集会嘛，常常发生真群烧矮烧杀。2013年，民众组织伫火车头参加迄一档的大乌节，嘛捌发生同款的事故，造成数十人死伤。这个为着信徒安全，已经伫城市周围设置安全范围甲检测站管控真条，各有1000名警察维安，所以有可能发生同款的悲剧。讲是新闻台是同朋友。